Rwngswrwngnairokni swrwngmungo jai kwrwi wngmani tei raidano kaham naikulya wngmani mamlano rwksawi tabuk koksilchajakha Subhas Nagar Nobin Poli amchaini Anganwadi kendroni sebok Sharmistha Palno kebengwi. Jolimani bagwino a Anganwadi o tabuk tala riwi rikha amchaini lukurok thansa khe jolilaimani bagwino chasalo koktwma thumnairok bai kwrwngwi joto kokno sakha amchaini lukurok. Borok sakha, Anganwadi khulukjakmani jora wngkha phung damchini o, phiyaba aro sebok Sharmistha Pal hwnkhe damchi eba 10 AM o Anganwadi khulugo. Aboni bagwi aro o poriwi tongnai chwrairokni swrwngmungo kebengmung phaiwi tongkha. Amchaini lukurok teibo koksilchakha. Anganwadini chwrairokni bagwi kwbangma marini chamungrokbo phaio hapangni bwkhaktwi, phiyaba a chamungno chwrairokno kaham khe riya Sharmistha Pal. Aro je chamungrok chwrairokno rijagwi tongo, aborokbo chana bagwi kaham wngya. Mai tei soyabin rogo yong kwlaijak mang hwnwi sakha amchaini lukurok. Waisa wuisu hwnkhe kosok toktwi hamya wngjakrokno chwrairokno charijago hwnwi sakha borok. Agi rogo bo kwbangma koklamno twiwi Sharmistha Pal bai kok banglaikha amchaini lukurok. Phiyaba tabukni jorao hinkhe belaino jolilaijak amchaini lukurok. তো সমস্যা কিতা? সমস্যা হইছে, মনে করেন, তাইনে কইতাছে, মানে, ঠিকভাবে জিনিসটি দেওয়ান বলতে, মনে করেন, যেমন এই মাসের জিনিসটা সামনের মাসে দিব। তো তাইনে অনেক সময় জিগাইলে কয়, মানে, আইছে না বা দেরিতে আয়, এমন কয় আর কি। তো আমরা তো তাইনের কথা শুনি না, কারণ তাইনে হচ্ছে স্কুলে দিদিমণি, তাইনের কথা শুনি না আমরা যাই না। অনেক কিছু আয় না, শুধু চাল ডাইল দেয়, চাল ডাইলও তো দেয়, মানে, বাচ্চার মারা যায় খাওয়ানো, এটা বহুত কষ্ট দেয়। অনেক পুরান চাল টাল বা ডাইল টাইল, এরা তাইনে কি বস্তাত ভরে যদি ঢুইক্কা আর দেইক্কা আনে না, কিন্তু তারপরে চালটি দেইক্কা আনানো উচিত তাইনে কিছু দিয়া, যে বাচ্চারা খাইবো বা বাচ্চারা স্কুলে না খাওয়ান দেয় না, যারা নে বাড়িত নিয়ে তো তারা রেডি সিদ্ধ করে খাওয়ায়, এটা একটু ভালো দেইক্কা আইনা দেয়। খারাপ। তারপরে ডিম টুম এটি তোর কয়া লাভ নাই, সোয়াবিনও মাঝে মধ্যে পোকা ধরা থাকে, চুলা টুলা দেয়, মাঝে মধ্যে ভালো পাওয়া যায়, মাঝে মধ্যে খারাপ পাওয়া যায়। যে পরিমাণে খাবার অঙ্গনওয়াড়ি সেন্টারে আসে, ওই পরিমাণে আপনারা পাননি, সঠিকভাবে দেননি? সঠিকভাবে দেওয়া হয় না, কারণ সঠিকভাবে দেওয়া হইলে তো আর সবাই আজকে একখান হইলো না, দেওয়া হয় না দেখে তো সবাই আজকে মানে যে খাবারটা বাচ্চার জন্য আসে, তারা মানে ওই অঙ্গনওয়াড়ির টিচার সঠিকভাবে আপনাদেরকে দেয় না নাকি? না বলতে তাইনে কয় যে মাসের লাস্টে, তাহলে মাসের লাস্ট হলে তো তাইনে যায় আর আনতে পারে না, বা মাসের একদিন থাকতে হলে তো কেউ যাইতে পারে না। এটা কি সবসময় চলছে নাকি, না আজকে first time? First time না, এটা আজকে অনেক দিন ধরে এরকম। অনেক দিন ধরে না? অনেক দিন ধরে এরকম। যেমন গেছে মাসে চালটা এই মাসে দিব। অনেক বছর। গেছে মাসে চালটা এই মাসে দিব, এই মাসে চালটা পরের মাসে দিব। ও, আগে দুই তিনবার তালা দেওয়া হয়েছে না? তারপরে তাইনের দিকে চাইয়া ছাড়া হয়েছে। এরপর তো বাচ্চার মারা বহুত কষ্ট করতেছে। বাচ্চাদের খাওয়ান টাওয়ান ঠিক করে দেয় না, ডিম ডুম যা আছে সব ঘরের ভিতরে। একটা কি সাব সেন্টার কি, একটা কি স্কুল কি, এই বালুয়ার স্কুল বাচ্চারা লাগিয়া, এই স্কুলের ভিতরে কি এরকম ভাবে নোংরা থাকে? যে গন্ধ ভিতরে, আপনি একটু খুলে দেখাইন একটু। আচ্ছা, আচ্ছা। এরকম ভাবে চলে না তো। একটা পাড়ার ভিতরে যে যদি স্কুলটা যদি ডিসিপ্লিন না থাকে, তাহলে মানুষ আমরা কি করবো? আর স্কুলের মধ্যে তো কোনো বাচ্চা যাইতেছে না। আর খাওয়ানো যা আছে কোনো সবকিছু ফসাইয়া ফালাইবো, তাইলে দেয় না। আর অঙ্গনওয়াড়ির টিচার কি প্রত্যেকদিন সঠিক সময় স্কুলে আসে? 10টা, 9টা, 8টা, এদিকে স্কুলের টাইম। একটা বাচ্চা পর্যন্ত ঠিক করে আইতে পারে না তাইনের কারণে। Tei khaksa phasingo Anganwadi ni sebok Sharmistha Pal ni bwkhaktwi sai mankha, jeswk nango aswkno chamung chwrairokno rijagwi tongo tei jorani bisingono Anganwadi center o habo bo. তারা যে অভিযোগটা করলো, আপনারা নাকি 10টা, 10:30টা স্কুলে আসেন। অ্যাকচুয়ালি অঙ্গনওয়াড়ি স্কুলে আসার টাইম কটা? টাইম কটা আপনার? 7:30টা। 7:30টা টাইম। আপনি আসেন 10টার সময় নাকি? না, না, এরকম না। তো এতগুলো লোক যখন, হ্যাঁ? মোটামুটি স্কুলে কাজ শেষ হয়ে যায়। এতগুলো লোক যখন কইলো আপনার 10টার সময় স্কুলে আসেন? তারা তো সেন্টারে আয়, তারা খুব না 10টার সময়, তারা কি আমার আগে আয় না কি, তারা তো জিজ্ঞেস করতে পারে। না, তারা তো এখন কইলো যে আপনার তো আয়, 8:30টার মধ্যে আয়, আমার 9টার সময় আয়, 8টার সময় তারা জিজ্ঞেস করেন। স্কুলে খাবার কি সঠিক পরিমাণে দেওয়া হয় না, এই যে আরেকটা অভিযোগ উঠলো? সঠিক পরিমাণ আমরা তো মাপের মেশিন দিছে না, আমরা দেওয়া হয় হাতের মাপে, তারপরে যে কম বেশি হয় আমি কয়ে দিই যে কম হইলে আমারে কইবেন, আমার আবার দেওয়া হইবে। একটা নির্দিষ্ট মাপে আমরা দিয়া দিই, আমরা কোনো ওয়েট মেশিন দিয়ে দেওয়া হয়েছে না। Tabuk naina panta o mamlano twiwi tamo yapri nahar hapang. Bureau Report, Kokkhorang.